އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ އަދި މި ޕާޓީން ވެސް ދެކޭ ގޮތުގަ އެއީ ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް، ރައީސް ނަޝީދުގެ ފުރާނަ ހިފުމަށް ދީފަވާ ޓެރަރިސްޓް ހަމަލާއެއް. ދެން އަޅުގަނޑުމެން ވަރަށް ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން މި ހަމަލާ. އަދި ހަމައެއާއެކީގަ ދައުލަތުގެ ހުރިހާ ވަސީލަތެއް ބޭނުންކޮށްގެން މި ހަމަލާގެ ހާދިސާ ތަހުގީގު ކުރުމަށް އަޅުގަނޑުމެން ގޮވާލަން ދައުލަތުގެ ހުރިހާ މުއައްސަސާއަކަށް. އެއީ ސަރުކާރުގެ މުއައްސަސާތައް ވެސް އަދި ރައްޔިތު މަޖިލީހުގެ މުއައްސަސާތައް ވެސް އަދި ބޭރުގެ އެހީ ހޯދައިގެން ދައުލަތުން ހިންގާ އެހެން މި ތަހުގީގީ މުއައްސަސާތަކަށް ވެސް އަޅުގަނޑުމެން ގޮވާލަން މިކަން ހަލުވި ކަމާއެކީގަ އަދި އިތުބާރު ކުރެވޭ ގޮތަކަށް މިކަން ކޮށްދެއްވުން. އަޅުގަނޑުމެންނަށް މިއަދު ޕްރެސް ކޮންފަރެންސެއް ފެނުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ. ދެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަދި އެބޭފުޅުންނަށް ކުރެވިފައި މަސައްކަތުގެ ވާހަކަ އެބޭފުޅުން ވިދާޅުވި. ދެން އެއާ ދޭތެރޭ އަޅުގަނޑު އަދި އެއްޗެއް ދަންނަވާކަށް ނެތިން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަޖިލީހުގެ 241 ކޮމިޓީ، އެއީ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީގަ ވިސްނުން ހުރީ، ދެން ކޮމިޓީގެ ފަރާތުން ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންނަމަވެސް ކޮމިޓީގެ ބޭފުޅުންގެ ވިސްނުންފުޅު ހުރީ ކޮމިޓީން ވަރަށް ކައިރިން ވަރަށް ގާތުން ބެލުމަށް މި ތަހުގީގު ދާ ގޮތް. ދެން މަޖިލީހުގެ ދައުރުގެ ތެރޭގަ އޮންނަ ކަމެއް ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީން ސަލާމަތީ ޚިދުމަތްތަކުން ކުރާ ކަންކަމުގެ ކަންކަން ބެލުން. އެހެން އެގޮތުން އަޅުގަނޑަށް ޔަގީން ކޮމިޓީގެ މެމްބަރުން ވިސްނުން އެހެން ހުރި ކަމަށް ވަންޏާ ކޮމިޓީން އެކަންކަން އެގޮތަށް ކުރެވިގެން ދާނެ.